하나님을 자라 괜찮아해요 심령이 가난한 자는 천국의 저의 것이오 애통하는 자는 복이 내 위로를 받을 것이오 온유한 자복이 있나니 땅을 기업으로 받겠네 의에 줄이고 목마른 자는 초희대에 부를 것이오 극렬해 여기는 자는 하나님을 볼 것이오 마음이 청결한 자는 하나님을 볼 것이오 애통케 애통케 애하는 자는 아빠님을 하나님을 그리라 일컫네 오랜만에 하니까 다 잊어버렸네 오늘 이하여 핍박 받는 자 천국이 저의 것이라 내게도 줍서서 내가 복을 받기 원하네 오 내 주여 주소서 아-아-아-아-아-멘